సమైక్యాంధ్ర, జై జై సమైక్యాంధ్ర, జై సమైక్యాంధ్ర, జై జై సమైక్యాంధ్ర. అరే ఎంతసేపు నువ్వు పట్టిన కుందేలకు మూడే కాళ్ళంటే ఎట్లా రాబాయ్? మతి ఉండి మాట్లాడుతున్నావో మతి లేక మాట్లాడుతున్నావో నీకే తెలుసు రాబాయ్. జై సమైక్యాంధ్ర, జై జై సమైక్యాంధ్ర. అరే చల్ మూడు వా తెలుగు తక్కువ రాబాయ్, జర సమాధానంగా ఇను. ఎంతసేపు ఎదుట నోటి కాడ బుక్క తిందామంటే పాపం రాబాయ్. నువ్వెట్లా దర్జాగా బతకాలనుకుంటున్నావో ఎదుటోళ్ళు కూడా అట్లాగే ఉంటారు కదా రాబాయ్. జై సమైక్యాంధ్ర, జై జై సమైక్యాంధ్ర. అరే ఊకే చెవులు చిల్లు పడేటట్లు సమైక్యం సమైక్యం అని కాకిలే కరవకరాబాయ్. బీపీ పెరిగి పడిపోతావు. సామరస్యానికి వస్తే సంపిండంటారా లోకం నన్ను బదరం చేయకరాబాయ్. ఊకే సమైక్యం అనకరాబాయ్, నా దమాకు వినకరాబాయ్. జై సమైక్యాంధ్ర, జై జై సమైక్యాంధ్ర. అరే నువ్వు మనిషివా రైరా? బాగా ఇంగ్లీష్ చదువుకున్నానంటివి, తెలుగులో గ్రాంధికం చదువుకున్నానంటివి. బ్రాడ్ మైండ్ గా ఆలోచించరాబాయ్. నీతి చంద్రిక, సుమతి శతకం, వేమన పద్యాలు ఏం చెప్పినాయి రాబాయ్? నాయాన్ని గొల్ల పెట్టమన్నాయా? జై సమైక్యాంధ్ర, జై జై సమైక్యాంధ్ర. అరే ఊరికే మెంటలెక్కి ఎగరాబాయ్. నిన్నటి మాట ఇయ్యాలు ఉండదు, ఇలాంటి మాట రేపు ఉండదు. ఒక మాట మీద ఉండవేంది రాబాయ్? అసెంబ్లీలో అబద్ధాలు, అసెంబ్లీ బయట అబద్ధాలు, నోరు తెరిస్తే అబద్ధాలు. ఎన్ని రోజులని తొండి లెక్కలు చెప్తావు రాబాయ్? జర బుద్ధి దగ్గ పెట్టుకొని మాట్లాడు రాబాయ్. జర సోంచాయించు, న్యాయం అన్యాయం అనేది తెలుస్తుంది. జై సమైక్యాంధ్ర, జై జై సమైక్యాంధ్ర. అరే నీతో మాట్లాడడం కన్నా చచ్చా లాస్ట్ ఒక మాట చెప్తా రాబాయ్. మన దగ్గర గుజరాత్ వాళ్ళు ఉన్నారు, మహారాష్ట్ర వాళ్ళు ఉన్నారు, కన్నడ వాళ్ళు ఉన్నారు, తమిళ వాళ్ళు ఉన్నారు. వాళ్ళందరికీ లేని పువ్వులు నీకెందుకు రాబాయ్? జర దమాకు లడాయించి ఆలోచించు. జై సమైక్యాంధ్ర, జై జై సమైక్యాంధ్ర. అరే నిజంగానే నాకు మెంటలెక్కుతుంది రాబాయ్. అచ్చగించి చెప్పితి, బుచ్చగించి చెప్పితి, అయ్యా అంటి అన్న అంటి ఇంత చెప్పినా నువ్వు వినకపోతే చిర్రెత్తుకొస్తుంది రాబాయ్. చిర్రెత్తుకొస్తే నా మాట నేనే వినరా మరి మా పిల్లగాళ్ళు ఎట్టింటారు రాబాయ్. జై సమైక్యాంధ్ర, జై జై సమైక్యాంధ్ర. అరే అరే జర మనసు పెట్టి ఆలోచించు రాబాయ్. గా గుజరాత్ వాళ్ళను మరాఠోళ్ళను చూడు రాబాయ్. బంగారు షాపులు వాళ్ళవే, హార్డ్వేర్ షాపులు వాళ్ళవే, ఎలక్ట్రిక్ షాపులు వాళ్ళవే. గాళ్ళకు లేని దిగులు బుగులు నీకెందుకు రాబాయ్? నాళ్ళు అన్నాయ దోసుకున్నావు కదా, ఇక దోసుకోలేనేమోనని నీ దిగులు. నాకు తెలియదు రాబాయ్, నాకే కాదు రాబాయ్, ఊరు వాడ నుంచి హై కమాండ్ దాకా ఈ సంగతి అంతా తెలుసు. జై సమైక్యాంధ్ర, జై జై సమైక్యాంధ్ర. అరే చెప్ లోకల్ పట్టు మత్తుకున్నట్టు చేస్తావేంద్ర రాబాయ్? పుష్కున నోరు దాటితే దొడ్డు దొడ్డు సామెతలు వస్తాయి రాబాయ్. నా నోరు గలీజ్ చేసుకోలేదని నీతో చర్చించడం కన్నా అరే అంత హైకమాండ్ గా వదిలేస్తున్నారా అన్నా? హైకమాండ్ అన్నా జర మీ చేతిలో ఉన్న లాఠీలు తీయండి అన్నా. నేనెంత చెప్పిన ఇంటలేడన్నా. నేనేం చేయాలి? చర్చలు ఎట్లా పెట్టుకోవాలని తోని జై సమైక్య అంటాడు. ఊరికే చర్చలు పెట్టుకోవడం కన్నా తల వాళ్ళకొట్టుకుంది ఏమన్నా. ఒకటి మాట్లాడమంటే ఒకటి మాట్లాడతాడన్నా, ప్రతి మాటకు సమైక్యం అంటాడన్నా. ఈ సమైక్యం ఏందో సమైక్యం సమైక్యం అంటూ మనం సర్వనాశనం చేసేటట్టున్నాడన్నా. జై సమైక్యాంధ్ర, జై జై సమైక్యాంధ్ర. అరే మళ్ళీ మాట అనకు రాబాయ్, మెంటలెక్కుతుంది. అరే నీ సమైక్యాంధ్ర సల్లగుండా సమైక్యం అంటే అర్థం తెలుసుకొని రారా? ఇన్నప్పుడు నీతో మాట్లాడతా అన్నా. హైకమాండ్ అన్నా ఈ మొండోడికి నేను చెప్పలేను, మీరే చూసుకోండి అన్నా. జై సమైక్యాంధ్ర, జై జై సమైక్యాంధ్ర. బక్వాస్ బంద్ करके दोनों चुप हो जाओ, हम देख लेंगे.